มันดอกน้อยมันคือหลายเนาะ ดอกน้อยมันหลายอยู่แล้ว ดอกน้อย บัดมันใหญ่แฮงหลายกว่านี้ นี่เนาะ มันมีแต่ดอกจุ่มๆ จะฮู้นะ แต่หานี่เป็นตะม่วนเด้ จะฮู้นะว่าข่อยสิเอาไปให้ไผเนาะ เอาเมือเฮือนเฮาบ่ จะฮู้นะข่อยจะให้ไผ เอาเมือ สบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็พบมาพ้อกับน้องสาอีกแล้วเนาะ ตอนนี้ก็อยู่บ้านทางน้องสาเนาะ เพราะว่าฝนตกเบิดมื้อเนาะ อยู่พุ้นก็เฮ็ดหยังก็บ่ได้เนาะ โท แม่น ก็เลยลงมาบ้านนะ ขอทางน้องสาไปหาเห็ดเนาะ แต่เมื่อคืนนี่ป้าโท งามบ่ มีแต่ดอกจุ่ม ๆ แม่น แถวนี้เห็ดยังบ่เบิดยามเนาะ มันออกใหม่เลย แต่แถวบ้านเฮาบ่เบิดยามนะ แม่น น้องภูผาก็ฮักเอานอนอยู่นี่ น้องภูผาเพิ่นก็นอนแล้ว กับหลาน หลานก็นอนในเตียง เพราะว่าแม่เพิ่นไปกรุงเทพฯไป แม่ของอันผู้อันนั้นน่ะนะ แม่นน้องกีตาร์ เพราะว่าเพิ่นไปกรุงเทพฯ แล้วก็ไปหาเงินเนาะเพิ่นน่ะนะ แม่น อยู่พี้ก็บ่ฮู้ว่าสิเฮ็ดหยังเนาะ ดำไฮ่ดำนาแล้วก็ไปไทย แม่น ทางน้องสามาก็มาเอาน้องภูผาเนาะ คืนนี้มาก็บ่ได้บอกแม่นะเนาะ แม่น แถมเฮาก็บ่ได้ถ่ายคลิปอีก เพราะว่าทางมันยากเกิน แม่น เพราะว่า ยากแบบ โอ้ โต จนรถบินซ้ายบินขวาเนาะ ขี้ตมน่ะมีทุกหม่องเลย ไปทางใดก็บ่ได้ บ้านดงหมากยาง ป้า น้ำท่วม แถมน้ำท่วมพร้อม หัวอันนี้ รถอันดับเท่าใดเทื่อ ทางพ่อบอกให้เอามากินเลยได้ ครับ พ่อเพิ่นไปเบิ่งงัวเนาะ มื้อนี้บ่ได้ถือขากล้องมา เพราะว่าผ้ามันยาก แถมเฮามาเริ่มจากค่ำๆ แหน่จักหน่อยละ แม่น เฮาก็เลยบ่ได้ถ่ายคลิปนี่ ทางน้องสาขูดคนเดียวก็ได้ บ่ได้เป็นหยังเนาะ ขูดแล้ว แล้วก็ให้อ้ายทงไปเบิ่งน้องภูผา เดี๋ยวทางน้องสาสิเป็นคนขูดเองเนาะ น้องภูผาเพิ่นก็นอนเนาะ ถ้าเพิ่นตื่นมื้อแลงเพิ่นจึงสิถ่ายคลิปให้เบิ่งเนาะเฮ้อ แม่น มีไผแหน่เนาะคิดฮอดน้องภูผาเนาะ ถ้าเบิ่งคลิปมื้อแลงเด้อ ทางยายซ้ำเพิ่นคือสิคิดฮอดน้องภูผาเนาะ แม่น เพิ่นฝากเครื่องมาให้ชุดลาย ชุดทหาร ชุดลายทหาร เพิ่นโทรมา ข้อยก็เลยเอารูปน้องภูผาให้เบิ่ง เพิ่นยิ้มเปื่อยๆ เลย เพิ่นว่า โตไวๆ นะ เพิ่นว่า เดี๋ยวยายฝากขนมไปให้กิน เพิ่นว่า อีกบ่ดนดอก อีกบ่ดนน้องภูผาก็ได้กินขนมละ แม่ข้อยว่าถ้าหนทางมันดี ถ้ามันแดดๆ ก่อนสิเอาน้องภูผาขึ้นเมือหลิ้นนำ น้องแหล่เพิ่นอยากเห็นหลานหน่อยเนาะ เอาเมือดินนาดาบ่ บ่ได้เอาเมืออยู่เพิ่นเลยบ่ เอากัน เพิ่นก็เลี้ยงแต่น้อยจนใหญ่แล้วเนาะ เพิ่นก็บ่อยากปะปานใดเลย เพิ่นก็คิดฮอด ฮักแพงหลานเนาะโยม แม่น ช่วยโยมเฮ็ด กิบเมื่อวานนี่เอาให้น้องละน้อยกับน้องลินเบิดเลยนะโยม เพราะว่าเป็นกิบเด็กน้อย อีกอย่างก็ทางลุงทงก็อยากให้น้องภูผาเพิ่นอยู่นี่แน่เนาะ มันจั่งสะดวกสำบาย สะดวกสบาย เฮาเฮ็ดเวียกเฮ็ดงาน แม่น เฮาก็เอาไก่มาให้เพิ่นสองโตหน่อยเถอะ แม่น ซื้อไก่มานำหมู่ แล้วก็เอามาให้ทางแม่เฒ่าอยู่บ้าน ให้ผู้เฮ็ดอะ โอ้ ตีนมันใหญ่เลย เพิ่นไปหาก้านเอากลางคืนเลยบ่นี่ แม่น มื้อแลงสิไปนำลาวบ่ล่ะ จักบางเทื่อก็ได้ไป บ่บางเทื่อแหละ ยันได้ไปบ่น่ะ แจ้งเลยละมา ฮะ แจ้งเลยบ่ สิไปบ่ซะ สิชวนซุมบักเกมไป ไปขี่บอล เฮาไปสันแมงขนุนเด้โท เพราะว่าเขานอนอยู่นาเลยนะ จักเบิ่งก่อน เบิ่ง ค่อยว่ากันอีกที ข่อยก็อยากไปคือกัน ไปแจ้งพุ้น ทางพ่อเฒ่า บางทีก็บ่แจ้งดอก ถ้าอันนั้นไปชวนหมู่ข่อยไปนะ ไปได้เฮ็ดอะไรก็มา ไปกับหมู่เนาะ ก็บ่แจ้ง ทางพ่อไปเพิ่นว่าไปแจ้ง เราไปเพิ่นเราไปนอนนาเลยบ่ ไปนอนอยู่นาเขาจิตเลย เพราะว่าปลามันอยากเบิดได๋ ก็เลยพาเฮ็ด มันก็บ่เบิดง่ายดอก แต่ว่าเพิ่นก็เปลี่ยนแนวกินแหน่ เช้านี้ทางแม่เพิ่นเฮ็ดแกงไก่มื้อเช้านี้ เพิ่นก็เปลี่ยนแนวหาแหน่ กล้วยน้องหน่อยเด้อ ค่อยๆ กล้วยเด้อ ระวังอูตามตัวเอง เจ้าว่าเต็มอันนี้เลยนะเนาะ โอ้ ยังมีหลายหนึ่งอยู่ มันดอกน้อย มันคือหลายเนาะ ดอกน้อย มันหลายอยู่แล้วดอกน้อย บัดมันใหญ่แฮงหลายกว่านี้ นี่เนาะ มันมีแต่ดอกจุ่มๆ จะฮู้นะ แต่หานี่เป็นตะม่วนเด้ จะฮู้นะว่าข่อยสิเอาไปให้ไผเนาะ เอาเมือเฮือนเฮาบ่ จะฮู้นะข่อยจะให้ไผ เอาเมือก็ประมาณสองมื้อเฮาก็เมือละ สองสามมื้อเนาะ แม่น ข่อยสิเอาเมือให้น้องแลนำ เอาเมือให้น้องแลกินนำบ่ เออ เอาไปกิน เอาให้น้องแลมันกินตอนนี้ได้อยู่ ยังไปอีกแล้ว กดออก ลองกดไป อ่ะ โดยเนาะ โอ้ ต้อง เห็ดงามอีหลี สิได้แกงกินอยู่บ่ตัวนี้วะ อยากกินตอนนี้เด้ ตัวบานน่ะดิ ฮะ ได้กินตัวบาน แต่จูมบ่ได้กินซ้ำ ก็ได้กินคือเก่า มาปนใส่กัน ได้กินคือเก่าอยู่ เพิ่นได้กินอยู่บ้านเนาะ มากินอยู่หมู่บ้านสายบุญ เออ ถูก ตัวแป้งแบบนี้นะ ให้กู เพราะว่าเขาขายสอง เอา ดอกเห็ด ดอกน้อยตีนใหญ่ โตสามโต น้องลินกับน้องละน้อยอยู่เฮือนหน่อยโท แม่น ซื้อของอยู่ของกินไว้ให้น้องเพิ่น ซื้อของกินบ่ค่อยหลายปานใดเนาะ แต่ว่าเฮาก็ต้องได้เมือนั่นอีกนะ ยังสิได้เมือเผาถ่านเด้ แต่ว่าเฮาก็ต้องได้เมือไวแหน่จักหน่อยเนาะ ประมาณสามมื้อ อยู่ดนบ่ได้ แม่น เมือกะลัดเมือทางบ้านดงยางคือเก่า น้ำหลายกะค่อยๆ ไปหน่อยเนาะ ค่ะ โอ้ ถ้าว่ามันแดดสองสามมื้อนี่ก็อันนั้นเนาะ แม่น เฮาฟัง อันนี้พัดมันแดดเลยเนาะนี่ โอ้ มันแดด อยู่พี้บัดแดด บัดอยู่พุ้นจักว่าแดดบ่ จักว่าแดดนำมื้อนี้เนาะ บางเทื่อมันฝนตกบ่ทั่ว ทางน้องสาก็ลงมาแบบบ่ได้ถ่ายคลิปเลยเนาะ ฝนตกบ่ทั่วฟ้า บางเทื่อมันตกอยู่พุ้นบัดแดดอยู่พี้ ค่ะ มัน นี่เลยนี่ ขึ้นมาอยู่นี่ เฮาย้ายหม่องมาเนาะ เพราะว่าเด็กน้อยเขาหลิ้นหลายอยู่ฮะ ข่อยมีสูตรแบบให้ขี้ดินออกง่ายๆ เด้ บ่ เฮ็ดแนวใด ต้มน้ำร้อน ต้มน้ำอุ่นใส่ ต้มน้ำร้อนลวกเอา แม่บอกสูตรมา แม่บอกเบิดอีหยังกะ เฮ็ดน้ำหมอกน้ำไม้ทงบอกเบิด อ้าว เพิ่นก็สอนมาจังน้อยแล้วว่า เพิ่นจังอันนั้นเนาะ เพิ่นก็อยากให้เฮ็ดเอาไว้กินเองหั้นแหละ เพิ่นก็สอนเบิดแหละ อันใดก็เนาะ ไผสิเกิดมาหรือสิเป็นโลด ไผสิเป็น น้องแลถ่าเอาเบิ่งร้านอยู่ มันแดดกว่านี้สิเอามา ให้ฝนเซาตกก่อน นี่เห็ด นี่เห็ดมันมีแต่ดอกจุ่มๆ ปลูกดินี่ ไอ้ทองเจ้าเอามาเบิ่ง ตอนนี้ก็ภูผาเพิ่นได้ 3 เดือนแล้วเนาะ 3 เดือนมื้อนี้ 3 เดือนมื้อนี้เลย นี่ มาเบิ่งเลยเห็ด ป้า ดอกอยู่ค่ะ แน่นอน อ่ะ เพิ่นไปหาเมื่อคืนนี้เนาะ แต่เฮาก็บ่ได้เอาน้องภูผาเพิ่นเมือเนาะ เพราะว่าทางยาก ยังไปยากอยู่ แม่เพิ่นสิขึ้นรถโดยสารไปได้เมือ ตอนนี้รถโดยสารมันก็บ่แล่นดอก เพราะว่ามันทางเปื้อนโพด ย่านรถคา แต่ว่าเต็มผู้น้อยหน่อยเนาะ อยากเต็มซานนะ ขูดแล้ว แล้วก็ล้าง แล้วก็เอาเข้าถุงยางไว้ จริงค่ะ หลายเกิน เห็น กีบมันหักเองมัน ปอกเทื่อละดอก ยังหลายคือเก่าเนาะ ยังได้เต็มคุน้อยตัวนี้บ่จักเนาะ โอ้ แดดออกแล้วเนาะ แดดก็ได้ อยู่พี้แดด อยู่พุ้นจะว่าฝนตก อันนี้ก็บ่ฮู้เนาะ เพราะว่ามันฝนตกบ่ทั่วฟ้าก็มี แม่เอฟซีว่า บ่เป็นหยังคือบ่แบ่งคลิปมื้อน้องแม่ สงสัยเพิ่นบ่เห็นเฮาแบ่งเนาะ แบ่งคลิปให้น้องเบิดเลยเนาะ คอยฮอดบ่ได้เอา เขาบ่อยากได้ ให้น้องเบิด แบ่งให้น้องลิ้นนำ กับน้องน้อย กับยางมัดผมหน่อยเถอะ เสื้อก็แบ่งให้กันเบิด ที่จริงก็มีแต่เสื้อ น้องทงก็มีแต่สองโต เสื้อผู้หญิงมีหลายโตอยู่ แม่น เสื้อน้องน้อยนะ เสื้อบ่ได้ มันโตใหญ่เนาะ มันโตใหญ่โพด น้องละน้อยเพิ่นนุ่งบ่ได้ ก็เลยได้แต่กิบ ทางน้องทงก็ได้แนวมัดผมอันหนึ่ง น้องละน้อยก็ได้คนละสองเส้น แม่น น้องลินก็ได้คนละสองเส้นแนวมัดผม เพราะว่ามันมีอยู่เท่าใด กิบหากะปันกันคนละสี่อันห้าอัน แต่ว่ากิบนี่ มีแต่น้องลินกับน้องละน้อยเพิ่นได้เนาะ อ้าว หักเลยตีนเขา ตีนคือฝอยไวแท้บ่ มันอ่อนเด้ ตีนมันน้อยโพด น้องภูผาเพิ่นหลับ เพิ่นหากะหลับอยู่นี่เนาะ จน 11 โมงอยู่นอนเขา เพิ่นมาคืนนี้เฮาหลับแหละ และเพิ่นย่างเข้าอันนั้นไปจวกแม่ข้อย เพิ่นตื่นให้ น้องภูผานอนนำแม่ข้อย เพิ่นก่อห้องก่อดีห้องเดียวเนาะ เพราะว่าเอาน้องภูผานอนในห้อง น้องภูผาเพิ่นยังน้อยเนาะ นอนห้องดิน ย้านลมหนาวซุ ค่ำมาเย็นเนาะ ใช่ ทุ่งแดดแฮงเลยค่ะ แม่เฒ่าเราเฮ็ดเพื่อให้หลานเราอยู่อย่างเดียว เฮ็ดเองเลยนะ จ้างคนอยู่คนเดียว จ้างพี่น้องตัวเอง ข้อยขูดสิแล้วเลยเด้ แล้วเราก็ไปล้าง ล้างแล้วก็นั่นเนาะ ออกมัน ตอนเอาอยู่ในป่าเป็นตาสะออนเนาะ เจ้าปลุปลุขึ้นเนาะ เสียมเอา เสียมเอา เจาะเอา เจาะเอาตามดินเนาะ อ๋อ ไป ดอกบักใหญ่บักใหญ่ เป็นตาคักอันนี้ เนี่ย ตอนนี้ก็ใกล้เบิดแล้วเนาะ ต้องน้องทุ่งซอยน้องสาเพิ่นหน่อยหนึ่ง งามเนาะ เห็นดอกงามๆ นี่เหลือแต่ดอกน้อย ดอกคือมัน พาวโหด เดี๋ยวน้องผู้พาเตือน ดอกน้อยๆ แน่ๆ เนาะ ใกล้สิแล้วแล้ว ยังเหลือแต่ดอกน้อยๆ ดอกน้อยๆ มันก็จะปลูกยากน้อยๆ โห ขุดไวๆ เลยนะ นี่ ฮะ นี่ โอ้ย คิดว่าเอิ้นเฮาเนาะ ก็ได้ไม่เอาเห็ดมาให้ปลาเลยยังไว้ เออ เรายังสองโกงแล้วอะ นี่มานำ ฮะ ฮักๆ ตลอด เออ นี่จะเป็นกิน หรือว่าเฮาเฮ็ดแฮงเกินไปบ่คะ มีแต่ดอกน้อยๆ แน่ๆ เฮ็ดอิหยังเฮ็ดจ้ะนะ จะว่าบานไปเลย ได้ครึ่งกระปุก เอาถือมีดตั้งยาว สิบ่ผิดกฎบ่วะ ฮะ เจ้าอย่าถ่ายคลิปนี้ค่ะ กันยังคือเป็นชู้ โอ้ย บ่เป็นหยังดอก เพราะว่าอันนี้ก็ยาวเติบเลย เนาะ เบิดแล้ว งามเนาะ หลายเลย ดอกจุ่มๆ งามๆ ทั้งนั้น บ้านจะเป็นหยังมันคือบ่ออกหลายเนาะ ข้อยก็บ่ฮู้คือกัน มันมีแบบไผแบบมัน บ้านข้อยก็มีแบบหนึ่ง บ้านเจ้าผัดทางข้อยวิดแล้วยังเกิดอยู่บ้านเจ้า เห็ดยังเกิดอยู่ เอาซ้ำเฮาเอาได้เลย ของน้องพริกเนาะ แม่น ดอกใดมันเอา มันอันนั้นบ่ได้ครับ บ่ เรียบร้อย บัดนี้ ว้าว งามแฮงละ มาเด้อ เรามากินเห็ดนำน้องสาเนาะค่ะ อุดมสมบูรณ์เนาะ อุดมสมบูรณ์ โดย เอา วันนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้เด้อ ไปพบกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอคำว่าสบายดี สบายดี บ๊ายบาย